ఉదయం పూట లేవగానే తుమ్ములు అనేటివి స్టార్ట్ అవుతాయి. ఎడతెగకుండా తుమ్ములు వస్తూనే ఉంటాయి. ఇలా నాన్ స్టాప్ గా తుమ్ములు వచ్చి వేధిస్తున్నటువంటి సందర్భంలో ఈ యొక్క అమోనియం కార్బ్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే వీరికి ముక్కు నుండి తీవ్రమైన దురద ఉండి అలాగే చిక్కటి స్రావాలు కూడా కారుతుంటాయి. అలాగే తీవ్రమైన మంట దురద కూడా వీరికి ముక్కు ప్రాంతంలో ఎక్కువగా ఉండి ఇంకా తుమ్ములు ఎక్కువగా వస్తుంటాయి. ఇలాంటి సందర్భంలో ఈ యొక్క మందు చాలా బాగా ఉపయోగపడుతుంది. అలాగే వీరి యొక్క మానసిక లక్షణాలు చూసినట్లయితే వీరు ఎవరితో సరిగా కలవరు, ఒంటరిగా ఉండడానికే ఇష్టపడుతుంటారు. అలాగే తేలికపాటి విషయాలను కూడా గుర్తుంచుకోలేరు, మతిమరుపు స్వభావాన్ని కూడా వీరు కలిగి ఉంటారు. అలాగే తేమ గాలికి వెళ్ళినా కూడా, చల్లటి ప్రాంతాలకు వెళ్ళినా కూడా చల్లటి గాలి తాకగానే తుమ్ములు వస్తున్న సందర్భంలో ఈ యొక్క అమోనియం కార్బ్ అనే మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును.